และคนที่เข้าใจในการคำว่าแผ่เมตตา การแผ่เมตตามีอานิสงส์มากเด้อ ต้องแผ่ออกจากความสงบเย็นของเจ้าของจริงๆ ดี สรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามีนี่ จงเป็นสุขเป็นสุขเถิดนะ ต้องเป็นสุขเป็นสุขเถิดเด้ ท่านทั้งหลายเหล่าใดที่ป่วยเป็นโรค ขอให้หายจากโรค ท่านทั้งหลายเหล่าใดนี่ที่ตกทุกข์ได้ยากลำบาก แม้พวกกายทิพย์ทั้งหลายสั่ง จงมาอนุโมทนาบุญกับข้าพเจ้า ขอให้พวกท่านพ้นจากทุกข์ทั้งหลายเถิดนี่ ให้คิดไปจังซี่ นี่เรียกว่าแผ่เมตตา แผ่เมตตามีอานิสงส์มาก แม้นแค่ว่า ตามพระพุทธเจ้าเพิ่นเว้าน่ะ เพียงแค่สูดของหอมเท่านี้แหม มันก็สิอานิสงส์มาก ก็เฮาก็เฮ็ดโดนกว่านั้นบ่ได้บ่เนาะ สมชาย ยังมีอานิสงส์มาก ยิ่งกว่าการรักษาศีล มันบ่ธรรมดาเด้ เป็นหยังจั่งว่ายิ่งกว่าการรักษาศีล จิตมันสงบ คำว่ายิ่งกว่าการรักษาศีล เพราะทุกอย่างนี่มันมารวมในมรรคมีองค์แปดแล้ว การเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก อาการปีติเกิดขึ้นนิ่มนวลระหว่างกลางหน้าผาก นี่เฮาหมายเอาตัวเดียว ตัวอื่นๆ ก็เกิดได้ทั้งเบิดอะไร คร้านอธิบายมันหลายโพด มรรคมีองค์แปด รวมอยู่ที่อานาปานสติ สัมมาทิฏฐิสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ จนถึงสัมมาสมาธินะ มันรวมอยู่ในนี่แล้ว สัมมาสติมารวมอยู่ในนี่แล้ว ส่วนสัมมาสมาธิเป็นผลของมรรคทั้งเจ็ดแล้วเนี่ย ศีล สมาธิ ปัญญา ความสงบเย็น ปราศจากความกังวลเร่าร้อนเด้ แล้วก็แผ่ออกไปตัวบัดนี้ สัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี จงเป็นสุขเป็นสุขเถิด นั่น แผ่ออกไป แผ่แบบนั้น ท่านทั้งหลายเหล่าใดที่ยังไม่ได้อาหาร ขอให้ได้อาหาร ท่านใดยังไม่มีที่อยู่อาศัย ขอให้ได้ที่อยู่อาศัยตลอดทั้งที่ทำกิน ท่านใดยังไม่มีเสื้อผ้าตลอดทั้งเครื่องประดับประดา และเครื่องอำนวยความสะดวกทั้งหลาย ขอให้ท่านทั้งหลายเหล่านั้น จงได้ตามใจปรารถนาด้วยสัมมาทิฏฐิ นี่เรียกว่าแผ่เมตตา เข้าใจบ่ล่ะ แม้นแค่ชั่วเวลาสูดดมของหอม อานิสงส์มีมากมาย เฮาสิได้มิตรมาก จักบ่ล่ะ มิตรลึกลับ มิตรลึกลับ พวกกันเทวดาทั้งหลาย และบุคคลใดที่สามารถทรงฌานได้ จับจุดอุณาโลมล่ะ คำว่าอุณาโลมนี่คืออาการปีติที่มันเกิด สินิ่มนวลระหว่างสันจมูกตัวเอง ระหว่างกลางคิ้ว ระหว่างกลางหน้าผาก หรือมีอาการนิ่มนวลบนหัว เนืบเนืบ หยาบหยาบอยู่บนหัวก็แล้วแต่ นั่นคือสมาธิเกิด จิตตั้งมั่นในความสงบแล้ว อุเบกขาแล้วเด้ จั่งเกิด ถ้าบ่อุเบกขามันบ่เกิดเด้ เนี่ย เดี๋ยวนี้เฮาจะอุทิศบุญก็ได้ หรือจะแผ่เมตตาก็ได้ นั่น มันรวมแล้ว ทุกอย่างมารวมอยู่ในนี้ ศีล สมาธิ และปัญญา บารมีทั้งเบิด 10 อย่างรวมตรงนี้ อุเบกขา เข้าใจบ่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา มารวมในนี้แล้ว ของทุกอย่างพร้อมที่สิอุทิศออกได้แล้ว เข้าใจบ่ล่ะ มันพร้อมที่อุทิศออกไปแล้ว นี่แหละ มันมารวมอยู่ตรงนี้ จึงบอกว่าอุเบกขา กุศลกรรมบถ 10 ก็รวมอยู่ในนี้คือกัน เป็นหยังคือว่ากุศลกรรมบถ 10 ก็เกี่ยวกับทาน ศีล เนกขัมมะ ที่ว่ามาเมื่อกี้นั่นเอง นะ มันรวมอยู่ในนี้ แต่จิตสงบถึงขั้นนี้ได้แล้ว สามารถที่จะ เรียกว่าแผ่เมตตาออกไปได้เลย จุดอุณาโลมแผ่ออกเลย ออกได้ จักบ่ล่ะ ผู้มีสมาธิ พวกทำดูๆ สิเข้าใจดอกว่ามันแผ่ออกแบบใด พวกเริ่มทำกะ พวกเริ่มทำ เมื่อมีอาการจุดอุณาโลมเกิดขึ้นแล้วปั๊บ เริ่มนิ่มนุ่มนวลขึ้นปุ๊บปุ๊บปุ๊บแล้วเนี่ย เริ่มอุทิศไป อุทิศออกไปเรื่อยๆ ออกนี่ นั่นแหละจั่งว่า คิดบ่ออกบอกบ่ถูก เข้าสู่อานาปานสติ เพ่งอยู่ในลมหายใจ เมื่อความสงบเกิดขึ้น เอาอาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เป็นผู้เจริญฌานนะ บารมีทั้งหลายมารวมในนี้ สิ่งที่เฮาสร้างไว้ บารมีทั้งหลาย บ่ว่าทาน ศีล การช่วยเหลือแนะนำหยังก็แล้วแต่ มารวมอยู่ในนี้ แล้วสามารถแผ่ออกไปได้ เฮาเฮ็ดประจำ เฮาก็เห็นอยู่แล้ว เฮาก็ฮู้อยู่แล้วว่ามันเป็นจั่งใด มันคืออยู่ในอากาศเวิ้งว้าง จักบ่ล่ะ มันก็ออกกลางหน้าผากนี่ มันก็ออกไปกลางหน้าผาก ของเฮาเฮ็ดอยู่ตลอด มันก็เว้าได้ มันก็เห็นได้โดยซ้ำไป มันแผ่ออกไป ในรังสี ถ้าพูดถึงว่ารังสีหรือเป็นแสง มันสิออกเป็นขาวนวลๆ แผ่ออกรอบโตเด้ บ่แม่นเป็นแสงออกไปเป็นจุดเป็นจี้เด้ ทั่วออกไปเลย คล้ายกับแสงอาทิตย์ที่ออกไปแบบนั้น นวลไปเบิดนั่นแหละ แล้วก็ในอธิษฐานจิตนี่คือหาที่สุดที่ประมาณไม่ได้พร้อม สิกำหนดสั้นก็ได้ สิกำหนดยาวก็ได้ แต่ว่าเฮาใส่คำว่าหาที่สุดที่ประมาณไม่ได้ตลอดเลย บ่ว่ากระแสเสียงธรรมที่แสดงธรรมอยู่เดี๋ยวนี้ก็ซ่าง ขอให้กระแสเสียงธรรมที่ข้าพเจ้าแสดงเนี่ย คำสอนของพระศาสดานี่ จงแผ่กว้างออกไปเนี่ย อนันตจักรวาลหาที่สุดที่ประมาณไม่ได้ เพื่อยังประโยชน์ให้แด่หมู่เราสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี ทุกครั้งที่เฮากราบพระนี่ อธิษฐานตัวนี้ สัจจะสิจังอธิษฐานนี่เนี่ย นะโมพุทธาริตขึ้นมาโลด ใส่อำนาจของพระพุทธธรรมสงฆ์ บ่แม่นอำนาจของบ่มี นี่แหละ เฮ็ดจั่งซั้นตลอด เฮาเฮ็ดประจำ เฮาก็เว้าได้ตั๊ว เฮาก็ชินตั๊วแหม เนาะ เฮาก็เว้าได้ตั๊ว ผู้บ่ทันได้เป็นประจำแล้วก็ฝึกหัดเอา